구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 하늘을 꿈에 보는 것은 사람마다 다양한 의미를 지니며 꿈속의 하늘은 무한한 가능성과 자유를 상징합니다. 또한 하늘의 상태와 색깔, 꿈을 꾸는 이의 감정에 따라 해석이 달라질 수 있습니다. 하늘은 꿈속에서 여러 상징적 의미를 지니며 일반적으로는 자유, 희망 또는 막연한 두려움이나 긴장감을 표현할 수 있습니다. 특히 하늘을 바라보는 꿈은 꿈을 꾸는 이가 현실에서 경험하는 감정이나 바람, 목표와도 연결될 수 있습니다. 하늘은 드넓고 끝이 없으며 구속되지 않는 자유를 상징합니다. 하늘 꿈은 현실에서 억압된 상태나 제약된 상황에서 벗어나고 싶다는 심리적 욕구를 반영할 수 있습니다. 특히 높은 하늘을 바라보며 평온함을 느낀 꿈이라면 꿈을 꾸는 이가 현재의 구속된 상황에서 자유로워지고자 하는 마음이 강함을 의미할 수 있습니다. 하늘은 넓은 시야를 제공하며 멀리 바라보는 시선을 상징하기도 합니다. 꿈속에서 맑고 푸른 하늘을 바라보았다면 이는 꿈을 꾸는 이가 미래에 대해 희망적이고 긍정적인 관점을 가지고 있음을 의미할 수 있습니다. 또한 하늘을 보며 자신을 되돌아보는 장면은 내면의 성찰과 깊은 사고의 필요성을 반영하며 스스로의 목표와 방향을 정립하고자 하는 무의식적 욕구를 나타낼 수 있습니다. 하늘이 어둡거나 구름으로 가득 찬 장면은 꿈을 꾸는 이가 현재 심리적으로 불안정한 상태에 있음을 나타낼 수 있습니다. 이는 현실에서 겪고 있는 갈등이나 문제를 의미하기도 하며 마음속의 불안감이 꿈속의 하늘을 통해 표현된 것입니다. 특히 하늘에 먹구름이 가득하거나 폭풍우가 치는 장면은 현재 겪고 있는 위기 상황에 대한 두려움을 상징할 수 있습니다. 하늘은 종종 영적 세계와의 연결을 상징하기도 합니다. 하늘을 올려다보는 꿈은 때로는 신성한 존재나 우주의 메시지와 소통하고자 하는 욕구를 나타낼 수 있습니다. 이는 꿈을 꾸는 이가 자신의 삶에서 더 깊은 의미나 영적 가치를 찾고자 하는 심리를 반영하며 내면의 깨달음을 추구하고자 하는 마음을 드러냅니다. 하늘을 향해 올라가는 꿈은 꿈을 꾸는 이가 현재 자신의 목표와 포부를 이루기 위해 노력하고 있음을 상징합니다. 높은 하늘을 향해 날아오르는 장면은 더 높은 위치에 도달하고자 하는 열망을 나타내며 자신의 가능성을 확장하고자 하는 의지를 반영할 수 있습니다. 하늘이 넓고 끝없이 펼쳐져 있다면 꿈을 꾸는 이의 목표가 크고 이를 위해 포기하지 않는 열정을 의미할 수 있습니다. 하늘 꿈은 꿈 속에서 하늘의 상태, 주변 환경, 그리고 꿈을 꾸는 이의 감정에 따라 다양한 의미를 지닙니다. 하늘의 색깔과 날씨, 하늘을 바라보는 시점에 따라 꿈의 해석이 달라질 수 있습니다. 맑고 푸른 하늘을 보는 꿈은 현실에서 긍정적인 변화나 밝은 미래를 상징합니다. 이는 꿈을 꾸는 이가 희망적이고 낙관적인 마음을 가지고 있음을 나타내며 현재 상황이 순조롭게 흘러가고 있음을 의미할 수 있습니다. 맑은 하늘을 본 꿈은 평온함과 안정을 상징하며 새로운 기회나 긍정적인 전환점이 다가올 가능성을 암시하기도 합니다. 어두운 하늘이나 구름이 가득 찬 하늘을 보는 꿈은 현재 꿈을 꾸는 이가 겪고 있는 어려움이나 심리적 불안을 반영합니다. 이 꿈은 어려움이 다가오고 있거나 이미 어려운 상황의 직면에 있음을 상징하며 마음속의 두려움이나 갈등이 표출된 것입니다. 어두운 하늘 꿈은 현실에서의 어려움을 극복하고자 하는 내면의 의지를 상징할 수 있으며 문제를 해결하기 위해 노력해야 한다는 메시지를 전달합니다. 별이 빛나는 밤하늘을 바라보는 꿈은 꿈을 꾸는 이가 내면의 소망을 찾고자 하는 마음을 반영합니다. 별이 빛나는 밤하늘은 꿈과 목표에 대한 희망을 상징하며 현실에서의 어려움 속에서도 빛나는 희망을 찾고자 하는 내면의 심리를 나타냅니다. 반대로 별이 보이지 않는 어두운 밤하늘이라면 이는 외로움이나 불안감을 상징할 수 있으며 현재의 상황에서 길을 잃고 방황하고 있음을 나타낼 수 있습니다. 하늘을 날아오르는 꿈은 꿈을 꾸는 이가 더 높은 위치에 도달하고자 하는 열망과 포부를 반영합니다. 이는 자신의 목표를 향해 도전하고자 하는 강한 의지를 나타내며 앞으로의 성공을 위한 노력을 상징합니다. 날아오르는 장면에서 두려움 없이 자신감이 넘친다면 이는 현실에서 긍정적인 결과를 이끌어낼 가능성이 높음을 의미합니다. 반대로 불안함을 느꼈다면 현실에서 목표 달성을 위해 극복해야 할 장애물이 있음을 나타낼 수 있습니다. 하늘에 떠 있는 구름을 보는 꿈은 꿈을 꾸는 이의 감정상태에 따라 해석이 달라질 수 있습니다. 맑고 흰 구름이라면 이는 꿈을 꾸는 이가 평온하고 안정된 상태에 있음을 의미하며 삶의 여유와 안정감이 있음을 나타냅니다. 반대로 짙고 어두운 구름이라면 심리적 불안정 상태나 고민이 있음을 나타내며 문제가 곧 해결될 수 있음을 의미할 수도 있습니다. 비오는 하늘을 보는 꿈은 꿈을 꾸는 이의 내면에 쌓인 감정이 정화되거나 풀려나가고 있음을 의미합니다. 특히 비가 내리고 있는 장면은 감정적으로 억눌린 부분이 해소되고 있다는 신호일 수 있습니다. 비가 그치고 맑아지는 장면이 꿈속에 나타났다면 이는 현재의 어려움이 곧 끝나고 새로운 희망이 다가올 것임을 암시합니다. 가을 하늘에 잠자리가 무리져서 날아가는 것을 보는 꿈 아름다운 여성을 만나 경사가 있거나 선전을 위한 광고일이 잘 추진된다 갈매기 한 마리가 혼자 하늘 위로 날아가는 꿈 부부지간의 별거 생활을 하거나 그렇지 않으면 정식 이혼을 하게 된다 갑자기 나타난 구름이 해나 하늘을 덮어씌어 가리우는 꿈 난처한 비밀이나 사기 또는 부정스러운 일이 생기게 된다 개가 하늘의 먹구름을 보고 지저내는 꿈 실비가 내린다. 풋풋한 푸입자락에 부딪히는 소리마다 돼지의 입속으로 조언이 빨려 들어간다 검은 기운이 들판에서 하늘로 치솟아 오르는 꿈 장자부귀 영화와 크게 입신 출세하는 성취를 거두게 된다 검은 용과 붉은 용이 서로 몸을 뒤틀며 하늘로 오르는 꿈 장자 몸무를 겸비한 큰 임무를 낳을 태몽이다 일반적으로는 남녀의 결합을 암시한다 결혼식 날 하늘에 먹구름이 끼고 벼락이 치는 꿈 첫 출발이 매우 어렵게 된다 우한, 쿵파 중단, 파온, 이혼, 해약, 질경, 사고 매사불길 등의 불운이 닥친다 구관조와 같이 하늘 위로 날아가는 꿈 큰 업적으로 세상의 이름을 떨치게 된다 입하, 승진, 탕선, 합격, 취득, 성공 등의 쾌감을 맛보게 된다 구름 같은 신선이를 입고 하늘로 활올 날아가는 꿈 기분이 날아갈 때 상쾌하고 마음먹은 대로 소환성취를 하게 된다 대개하다 구름을 타고 하늘을 마음대로 날아다니든지 자유롭게 걸어다니는 꿈 원만한 성취와 발전을 거두어 부기명예와 안정을 누리게 되며 입신, 출세하는 영화를 얻게 된다 구름을 타고 하늘을 날아다니는 꿈은 대체로 길몽이지만 중도의 위험이나 난관이 도사리고 있다는 점을 경계해야 하며 매사에 신중해야 한다 구름이 하늘 높이 기둥처럼 치솟아 오르는 꿈 타인의 해방이나 협박, 노는 위협으로 애로나 곤란을 감수해야 될 장애에 부딪히게 된다 구름이 하늘 사방에서 상서로 일어나는 꿈 영예로운 희소식이 있게 되며 행운 발전, 승리성취 등을 획득하고 사업이나 거래 관계에 따른 유익 및 안정을 얻게 된다 구름이 하늘을 뒤덮고 양지가 있는 꿈 곤란을 초래하는 사람이 나타날 짐조이다 국기가 펼쳐진 채 하늘 높이 올라가는 꿈 뜻밖의 직장에서 고속 승진하여 익신 출세하게 된다 국기가 하늘 위로 넓게 펼쳐진 꿈 나라에 좋은 징조가 보이거나 국가 발전을 가져다 준다 구비선양, 사업 벌전, 구비공명, 익신 출세, 정보산업, 광고효과, 명예, 승진 당선, 합격, 입학, 학위 자격 취득, 성공 승리 등이 있다 군견이나 경찰견이 껑충 뛰어 하늘로 올라가는 꿈 승진하여 중앙으로 자리바꿈을 한다 입학, 당선, 합격, 승리, 자격 취득을 하게 된다 군인이나 경찰이 하늘에서 별이 떨어지는 것을 받는 꿈 공적사항으로 인해 특진을 하고 찬란한 스타가 된다 금은 보아의 물체가 빛을 발하거나 그 빛이 하늘에 닿는 꿈 업적, 작품 등이 크게 성취되어 많은 사람들에게 인정을 받는다 금은 보석 등이 빛을 발하거나 그 빛이 하늘에 닿는 꿈 업적, 작품 등이 크게 성취되고 명예, 영광, 부위, 진가 등을 인정받게 된다 기구를 타고 하늘을 나르는 꿈 기분이 상쾌하고 마음먹은 대로 소원 성취를 하게 된다 기러기 때가 하늘을 덮고 날아가는 것을 본 꿈 자기의 능력을 10분 발휘할 기회가 올 꿈이다 기러기들이 하늘을 날아다니다 벼락에 맞아떨어지는 꿈 생각지도 않은 대형사고로 인해 인명과 재산을 잃게 된다 집단사고가 생긴다 기러기 때가 하늘을 덮고 계속해서 날아가는 광경을 본 꿈 자신의 일에 충실하며 자신의 일을 과시하고 싶어 한다 깊은 강물 한가운데에서 물기둥이 하늘 높이 솟는 꿈 타고난 소질, 재량, 노력과 실력을 10분 발휘하여 성공하게 된다 어려운 관물을 극복하여 용문에 이른다 희귀한 문예작품을 창작하여 큰 상을 받는다 승진, 당선, 합격, 입학, 자격취득, 취직, 승리 등이 있다 꽃밭에서 용 두 마리가 꿈틀거리며 하늘로 올라가는 꿈 집안에 혼사가 들어와 약혼이나 결혼을 하게 된다 사랑으로 결실을 맺는다 나무가 천정을 뚫고 하늘로 치솟은 꿈 사업이 크게 융성하여 사업이 확대된다 나비와 같이 하늘을 날아가는 꿈 지금까지 마음먹은 대로 소화성취하게 된다 희소식, 기꿈, 승리, 성공 등의 길조이다 날개가 달린 코끼리를 타고 하늘로 날아가는 꿈 신분이 높아지고 입심양명하여 출세한다 입학, 승진, 당선, 합격, 학위경사 등의 길조이다 날개짓을 하며 높은 하늘로 올라가는 꿈 상당한 노력 끝에 일치월장으로 최고의 영예를 얻게 된다 소원성취를 이룬다 남산타워 전망대가 하늘을 찌르듯 쏟는 꿈 희망찬 일들이 서서히 다가온다 멀리서 소식, 전화, 우편물이 온다 남서쪽 하늘을 바라보는 꿈 숙련되고 세련된 모습으로 자연과 사물에 대하여 이해력이 향상된다 남쪽 하늘을 향하여 가슴을 펴고 숨을 쉬는 꿈이나 이와 비슷한 꿈 밝고 활기찬 문화생활을 접하게 되고 모든 것이 비약적인 발전을 한다 널뛰기로 껑충 뛰어 하늘을 날아가는 꿈 하루 온종일 기분이 통쾌하고 하는 일마다 솔솔 잘 풀린다 명예, 승진, 당선, 합격, 자격취득, 계약행제, 재물, 성공, 승리, 행운 등의 기론이다 높은 탑 위에 백명이 하늘로 올라가는 꿈 천민의 신분을 벗고 일약 입신양명하여 대중의 스타가 된다 입하, 승진, 합격, 당선, 취득, 승리 등의 경사가 생긴다 뜻밖의 행제를 한다 누런 황룡이 깊은 산 계곡에서 하늘로 올라가는 꿈 생산, 유통, 식품업 등에 투자하여 사업 성과를 올린다 재물과 돈이 들어온다 눈속을 꿰뚫고 속 꽂힌 용의 하늘로 높이 올라가는 꿈 깊은 학문과 진리를 탐구하게 된다 학생은 머리가 맑아지고 학업 성적이 오르게 된다 학술, 창작, 연구, 창조 등의 길조이다 늑대 무리에게 쫓겨 도망을 치다가 하늘 위로 허럴 날아가는 꿈 처음에는 어려움을 겪다가 나중에는 행운이 트여일이 순조롭게 풀린다 달을 잡고 하늘로 오르는 꿈 고속 승진하고 입신 출세한다 입하, 승진, 합격, 당선, 취득, 승리 등의 깊은 경사가 있다 담쟁이 덩굴이 기둥을 타고 하늘로 뻗는 꿈 자신의 능력과 학업이 향상된다 입하, 승진, 당선, 합격, 학위, 자격, 취득, 발전, 희망, 승리, 성공 등이 있다 도사의 지팡이가 용이 되어 하늘로 올라가는 꿈 권세, 국회의원, 장관, 법조계의 수장, 경찰총수 등의 한 조직의 수장이 되어 확실히 출세하게 된다 수도를 하여 배각을 얻고 도인이 된다 독수리가 자신을 낚아채서 하늘로 날아가는 꿈 어려운 상황에서 협조자를 만나 일이 이루어지게 되고 처녀는 훌륭한 배우자를 만나게 된다 독수리를 타고 하늘을 날아가는 꿈 사업가인 경우 사업체를 이끌어 나가는데 순조롭지 못하고 흥망성세가 거듭되어 고통을 당하게 되며 처녀가 꾼 꿈이라면 장차 남편의 사업이 계속해서 부진하게 되고 연속적으로 어려운 상황이 계속되어 고통을 받게 된다 정만대로 북이 공명하고 단체나 조직의 장이 되어 휘하에 부하를 거느리게 된다 입하, 승진, 당선, 합격, 승리 등의 소원 성취를 한다 동굴 속에 있던 용을 타고 하늘로 활월 날아가는 꿈 초야에 묻혀 살던 선비가 때를 만나 이랙스타가 되어 입신 출세하게 된다 윗사람의 도움으로 새로운 발전을 하여 성공을 한다 행제, 재물, 행운 등이 있다 동굴의 샘물이 수산하는 꿈 주택복권의 1등으로 당첨이 될 수 있는 길몽이다 동남쪽 하늘을 바라보고 일어서는 꿈 이제 막 꿈에서 끼어나 푸른 꿈을 안고 일어서서 미래를 향하여 씩씩하게 전진하게 된다 구름이 있는 곳에 생명력이 강하다 꿈과 희망이 찾아온다 동쪽 하늘을 향하여 해도지를 바라보는 꿈 새로운 만물이 소생하고 운동의 법칙이 밝은 역사의 장을 열게 한다 인류사회의 문명과 문화가 발달되고 새로운 소망이 이루어지게 된다 돼지가 하늘에서 나에게 떨어지는 꿈 관심 없던 일이 뜻밖에 커다란 성과를 얻는다 두 마리의 쌍룡이 불을 뿜으며 하늘로 올라가는 꿈 나라에 경사스런 일이 있고 국대민환으로 사회가 안정되며 국민이 마음 놓고 편안히 잘 살 수 있는 품토가 된다 사회복지국가 정치경제 발전이 있다 땅에서 하늘 위로 길이 환하게 트인 꿈 마음먹은 대로 소화성취한다 입학, 승진, 당선, 합격, 취득, 승리, 매매 등의 길조이다 땅을 파보니 맑은 샘물이 하늘로 속고치는 꿈 깊은 흥과 진리를 탐구하고 새로운 자료를 발견하여 사회, 국가, 인류문화사의 큰 업적을 남기고 공헌을 하게 된다 학문, 문화, 자연과학, 예술작품 등을 창작한다 생산업에 투자하여 사업성과를 올리고 번창하게 된다 떡갈나무가 크게 자라 하늘을 찌르는 꿈 하던 일들이 호전되고 만사가 뜻대로 성취되며 가운이 좋아진다 마을 어기에 좌우로 있는 장승이 용으로 변하여 하늘로 올라가는 꿈 구락이나 동네에서 경사스런 잔치가 벌어진다 똥외경사 건축, 신굿, 마을굿, 풍년재, 명예, 부위, 성공, 입신, 출세 등을 하게 된다 많은 사과가 풍선처럼 하늘에 떠 있는 꿈 훌륭한 문예작품을 창작하여 세상에 드러낸다 명예, 선전광고가 있다 말을 타고 하늘 위로 날아가는 꿈 숱한 관물을 통과하여 입신양명하고 큰 대업을 쌓게 된다 입하, 승진, 합격, 당선, 승리, 학위 및 자격취득 등 소원성취한다 사업발전, 신상품개발, 재물 등의 길조이다 말을 타고 하늘을 날아가는 꿈 정치, 사회단체의 장이 되어 입신 출세한다 입하, 승진, 당선, 합격, 학위, 자격취득, 승리, 성공, 출장, 여행, 입사, 취직 등의 행동이다 맑은 강물에서 금덩어리가 솟아 하늘 위로 오르는 꿈 직위와 신분이 높아지고 입신 출세한다 입하, 승진, 당선, 합격, 승리, 취득, 재물, 행제 등이 있다 생산, 서비스, 수출, 가공업 등에 투자하여 사업성과를 올리고 상장회사로 등극하게 된다 맑은 물기둥을 타고 솟꽃인 용이 하늘로 오르는 꿈 명석한 두대발 달로 업측을 헤아리는 지혜가 영롱한 옥이 된다 생각지도 않은 행운의 여신이 찾아와 기쁨을 안긴다 푸른 길조이다 맑은 하늘 아래로 실비가 솔솔 내리는 꿈 상당한 실력자를 만나 도움을 받는다 고풍질성이 있는 상품을 개발하게 된다 맑은 하늘로 올라가는 꿈 복콘 로또 당첨 꿈이다 맑은 하늘에 뽀얀 구름이 산뜻하게 떠 있는 꿈 깊은 소식을 몰아온다 문예작품의 발표회를 열어 대중화폐 찬사를 받는다 맑은 하늘에서의 괭은 공중에서 나는 우렁찬 목소리 포금 등을 듣는 꿈 크게 명성을 떨치거나 소문날 일이 생긴다 맑은 하늘을 바라본 꿈 계획하던 일이 순조롭게 이루어져 소원을 성취하게 된다 맑은 하늘을 쳐다보는 꿈 이래 정말 사망 행방 불명 등과 관계된 꿈이다 머리 위나 몸 주위에 북두칠성이나 북극성이 떠 있는 꿈 비인의 도움과 인도를 받아 출세와 성공의 영화를 누리게 되며 앞길이 밝게 트인다 먹구름이 시커멓게 몰려들어 하늘을 가리는 꿈 하늘 일마다 막히고 앞뒤가 안 보인다 눈뜬 장님으로 어려움을 겪는다 질병이나 우한 손실 등의 피해가 발생하게 된다 먼 곳이나 하늘 너머로 찰쭉꽃이 아련히 보이는 꿈 보고 싶은 사람을 눈이 빠지도록 기다리게 된다 몸의 날개가 돋아나서 하늘을 마음대로 날아다니는 꿈 장차 명성과 재물이 생기고 소망을 성취하게 된다 몸에서 황금빛 광채가 뻗쳐 보이면 장차 북인 명예를 누리게 된다 무지개를 타고 하늘로 올라가는 꿈 복콘 로또 당첨 꿈이다 무지개에 관한 꿈 기라고 경사스럽고 명예로운 이, 인기, 신용, 약속, 결혼, 경사, 교련, 과시 등의 일을 상징한다 물개가 바다에서 하늘 높이 뛰어오리려 하는 꿈 뜻밖의 승진하여 출세하게 된다 2파, 당선, 합격, 학위, 자격 취득, 성공 등이 있다 물고기가 날아다니는 꿈 일감의 내용물이나 주요 부분 등을 분리하거나 정리하는 일을 감독한다 물기둥이 하늘 높이 솟구쳐 오르는 꿈 차원 높은 명작품을 창작한다 2파, 승진, 합격, 당선 등의 길조이다 물새가 하늘 높이 날아가는 꿈 승진하여 직위가 높아진다 2파, 당선, 합격, 승리, 학위, 자격 취득 등이 있다 미꾸라지가 빗줄기를 타고 하늘로 올라가는 꿈 북이 공명하고 입신 출세하게 된다 행제, 재물, 2파, 승진, 당선, 합격 등의 길조이다 지금까지 마음먹은 대로 소화성취하게 된다 뜻밖의 복원을 받는다 바다 바람을 타고 하늘로 날아오르는 꿈 2파, 승진, 합격, 당선, 승리 등의 쾌감을 맛본다 일추울장, 입신양명한다 바다에서 하늘 위로 상어가 솟구치는 꿈 뜻밖의 승진을 하여 예약스타가 된다 2파, 당선, 합격 등의 길조이다 바다의 용이 물기둥을 타고 하늘 위로 오르는 꿈 자주국방의 기수로서 국토방위를 하고 세계적 분사 전략가로 명성을 떨치게 된다 묘한 경영기법을 가지고 신상품을 개발하여 국제시장을 강타하게 된다 무역, 수출, 어업, 식품유통, 외교, 분사, 국제조약 체결 등의 길조이다 바닷물이 쩍 갈라지면서 용이 불꽃을 토하며 하늘로 올라가는 꿈 북이 공명하고 입신 출세하게 된다 사회지도자가 되어 휘하에 부하를 많이 거느리게 된다 2파, 승진, 합격, 당선, 취득, 승리 등의 경사가 있다 생산, 무역업에 투자하여 엄청난 돈을 벌게 된다 재물, 돈, 물품, 행제 등이 있다 방위가 하늘을 날아다니는 꿈 자신의 작업이나 작품이 세상에 널리 알려지게 된다 박쥐떼가 줄을 지어 하늘을 날아가는 꿈 소원하던 일이 순조로 이성사되고 근심과 걱정이 해결될 진조이다 밤하늘에 초승달이 떠있는 꿈 어떤 일이 계단식 진보 과정으로 밝은 미래가 보인다 2파, 입사, 개업, 영구 등의 새로운 꿈과 희망이 보인다 밤하늘에 별이 반짝이는 꿈 하는 일마다 만사형통하며 많은 사람들로부터 인정을 받게 된다 밤하늘에 수많은 별이 반짝이는 꿈 하는 일마다 모두 순조롭게 풀리고 주위 사람들에게 환심을 사게 된다 배가 거꾸로 뒤집혀서 하늘을 날아다니는 꿈 어떤 일이나 목표, 은은 자신에게 비방, 반발 내지 이탈하는 사람이 나타나게 된다 배가 하늘을 날아다니는 꿈 장차 크게 재물과 권리가 형통하고 풍요와 안정을 누리게 된다 배우가 용이 되어 하늘로 올라가는 꿈 운수가 대통하고 마음먹은 대로 소화성취하게 된다 입신 출세한다 백명이 구름을 타고 하늘 위로 올라가는 꿈 마음이 깨끗하고 청정하여 현대판의 청백미가 된다 훌륭한 의술로 국민 복원, 지요 향상에 이바지한다 권세, 국위, 영예, 승진, 당선, 합격, 학위, 자격, 취득 입신 출세 등이 있다 백명이 폭포수를 타고 하늘로 올라가는 꿈 세상의 이름을 떨치고 입신 출세한다 입하, 승진, 합격, 취득, 당선, 승리 등의 경사가 생긴다 백마가 하늘을 나르는 꿈 큰 사업을 벌여 한편으로는 불안한 일도 생길 수 있다 백발노인이 말을 타고 하늘 위로 날아가는 꿈 수도자는 크게 깨닫고 도인이 된다 학생은 정신이 맑아지고 학업 성적이 올라 장학생이 된다 기도, 공부, 시험, 연구 등의 밝은 서광이 비친다 뱀이 용으로 변해 하늘로 오르는 꿈 자기의 작품이나 업적이 크게 빛을 발하게 되거나 남이 나를 도와 큰 성공을 거두게 된다 뱀장어가 빗줄기를 타고 하늘로 올라가는 꿈 어려움을 딛고 일어나 입신 출세하게 된다 입하, 승진, 당선, 합격, 성공 등이 있다 번개불이 하늘을 수놓으며 고운 구름이 보이는 꿈 진기하고 훌륭한 문학, 예술 작품을 창작하게 된다 봉황새가 멋진 위령을 보이며 하늘 위로 옷에 찬란하게 날아가는 꿈 국가나 사회의 최고 지도자가 되어 북조, 국권을 받들고 국운을 창출하여 국민의 복리를 증진하게 된다 북위공명, 입신 출세, 양과 고시 합격, 승진 당선, 학위 자격 취득, 승리 입학, 창작, 성공, 행제, 재물 행운 등의 희망과 복이 있겠다 봉황이나 공작새를 타고 하늘을 날아다니는 꿈 이상형의 배우자를 만나거나 결혼할 꿈이다 또한 뜻하지 않은 재물을 얻게도 된다 북위공명하고 학문과 예술로서 명성을 떨치게 된다 입하, 승진, 당선, 합격 등의 경사가 있다 독동쪽 하늘을 향하여 새로운 느낌을 갖는 꿈이나 이와 비슷한 꿈 다가오는 일을 맞이하여 사전에 유비무안의 대책을 세운다 준비를 한다 독서쪽 하늘을 두루 살피는 꿈 흐트러진 것을 모아 하나의 정립된 질서로 완성하게 된다 응집력이 있다 독쪽 하늘을 보고 무엇인가를 느끼는 꿈 단점으로 미래에 희망찬 꿈을 꾸며 새로운 설계를 한다 단 꿈으로 쾌락세계를 가본다 불길이 하늘에 치솟는 꿈 귀인의 도움을 받아 번영하고 세상 사람의 인기를 독차지한다 불꽃놀이로 하늘을 순호와 밝고 아름답게 보이는 꿈 개몽 사업으로 선풍적 인기를 얻어 이목이 집중된다 친구 애인을 만나 예술의 전당이나 극장에서 관람을 한다 경사스런 일이 있다 경사스런 일이 있다 경사스런 일이 있다면 제발 이 녀석에 타고 standen! 행복한 기타